މި ދަތުރަކީ ޒައިބުގެ މަންމަ ކައިރިއަށް ބުރާސްފަތި ދުވަހު ކުރި ދަތުރެއް. މިހިރަފެންނަ 2:35ގަ އުނގޫފާރުން ނައްޓާލި. ނައްޓާލާން 18 މީހުންނާއެކީ ދަތުރު ކުރި. ދަތުރު ކުރަން މާނގޫދުއަށް ތިން މީހުން ބާލާފަ ދެން ދަތުރު ފެށީ ނިލަންދުއަށް. ނިލަންދުއަށް ދަތުރުކޮށްފަ ދަމުން ގޮސް ވަރަށް ރީތި ވަރަށް މަޑުވެސް ދުވަހެއް އެއީ. ވަރަށް ހިތްގައިމުވެސް ދުވަހެއް. ގޮސް މާކަނޑޫދުއާ އަރާ ހަމަވެ ލޯންޗު އެދި ފަޅައިގެން. ހުއްޓުނީ ދެން ވާހަކަ. ހުއްޓުން ފަހަތްކޮޅު ދިޔަގަނޑު އަރުވާ އަޅުގަނޑު ހީކުރީ މި އިންޖީނު ފެއިލްވީކަން، އިންޖީނުގެ ބައި ގޮސްގެން މި ދިޔަގަނޑު އަރައިގަތީ ކަމަށް. ބަލާއިރުގަ އެކަހަލަ ކަމެއް ވެސް ނެތް، ހަމަ ލޯންޗު ހަމަ ފަހަތްކޮޅު ހަމަ އަޑިއަށް. އަޑިއަށް ދިޔުމާ ދޭތެރޭގަ ނެގީ ގާތްގަނޑަކަށް 2 މިނެޓާ 3 މިނެޓެއް ހާއިރު. ދެން ހުރިހާ އެންމެން ވެސް ކަނޑުމަތިން ހަމަ ރޮއެގެންފި ލޯންޗު ތެރޭގަ. ރޮއެގެން ކާ ދެން ހުރިހާ އެންމެން ސަލާމަތެއް ނުވާނެ ދޯ. ދެން ލައިފް ޖެކެޓް އަޅާ ކައްޕި ބުނެ ކައްޕި ލައިފް ޖެކެޓް އަޅަން ބެރި ހުރިހާ ލައިފް ޖެކެޓް ހުރީ ހަލާކުވެފަ. ދެން އަޑިއަށް ދާ ހިނދު މި ނެގީ މި އޭގެ ސީޓުތައް. ދެން އަޅުގަނޑު ކިޔާފަ މިހިރަފެންނަ ތިޔަ ކަންތައް ކުރިމަތި ކުރަން އުޅެބެލާ މި އިހަށް މީހުންނަށް ގުޅާލާ. ދެން އަޅުގަނޑު ގުޅީ އުނގޫފާރު ޕޮލިހަށް، މީދޫ ޕޮލިސް އިންޗާޖު އާދަމް ރަޝީދަށް. ދެން އޭތި ގުޅާފަ ދެން އަހަރެން ކިޔާފަ މި ފެންނަ ޒައިބު ކައިރީގަ ނިލަންދޫ ލޯންޗު ޖެޓީގެ ކައްޕިންތަކާ ގުޅާލި ބެލާ ވަރަށް އަވަހަށް. އެހެން ބުނީމަ އޭނަ ގުޅާލާ ހަމަ ގުޅާލި ހެންނެއް ހިއެއް ނުވޭ. ދެން އޭރު އަޑިއަށް ހިނގައްޖެ. އޭރު އަޑިއަށް ހިނގައްޖެ. ދެން އެއްފަރާތުން ދެން އެއްބަޔަކު ފޭބީ ދިރުނބަލު، އަނެއްބަޔަކު ފޭބީ ކޮޅުފަހުން. ދެން ލައިފް ޖެކެޓުގެ ބޭނުމެއް ނުހިފި. ދެން ފައިބާ ހިނގައްޖެ މަކަން ސީޓުތައް ހިފައިގެން ދެން ފައިބާ އަވަހަށް. ދެން ނެތޭ ތިނޫން އެހެން ގޮތެއް. ދެން އެއްފަރާތަށް އެރި ބޮނޑީގެ ވީގޮތަކީ އޭތި މި ޖެހި ބަންޑުން. ބަންޑުން ޖެހީމަ ދެން ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބުނު. ދެން ކުޑަކުދިން ވެސް ތިބި. ދެން ކުޑަކުދިންތައް ވެސް އޭރު ތިބި އެތާގަ. ދެން އެވަގުތު ވީގޮތަކީ އަޅުގަނޑު ވެސް ފައިބަން ކައްޕި އަތަށް ފޯނު ދީފަ ފޭބީ. ބަންޑުން ޖެހި ވަގުތު ކައްޕި ހުރީ އޭގެ ބަނޑުފިލާ މައްޗަށް އަރާ. އޭނަ އެރި ގޮތްވެސް ނޭނގެ އެވަގުތު. ދެން ވަރަށް މަޑު ދުވަހެއްވީމަ، އަސުލު އެ އެންމެން އެތާ އެތެރޭގަ މި ބަންޑުން ޖަހާލީމަ އޭގެ މައްޗަށް އަރާ ހަމަ ތިބެވުނު. ދެން ފޯނު ކޮށްލިތާ ގާތްގަނޑަކަށް 15 މިނެޓެއް ނޫނީ 10 މިނެޓެއް ހާއިރު ފަހުން ނިލަންދޫ ލޯންޗެއް އައިއްސި. އައިއްސަ އެ ހުރިހާ އެންމެން ނަގައިގެން ގެންދިޔަ ފަހުން ދެން ޕޮލިހާ މި ނިލަންދޫގެ ފެނަކާގެ ލޯންޗާ އެ ހުރިހާ ލޯންޗްތަކެއް އައިސް ހަމަ އެތާ ހަމަ ރީއްޗަށް ހަމަޖެހިގެން ތިބި. އަނެއްހެންނެއް ގަދައެއް ނޫން މި އެއްގޮތަސް ގަދައެއް ނޫން. އެކަމު ގަދަ ނަމަ ދެން ﷲ އިރާދަފުޅުން އިރާދަ ކުރެއްވިއްޔާ ގަދަ ނުވީމަ މި ހުރިހާ އެންމެން ސަލާމަތް. ގަދަ ނަމަކަށް މީތި ހަމަ އެތައް ބައެއްގެ ފުރާނަ ހަމަ ގެއްލިގެން ދިޔަސް. މީ ވަރަށް ހިތާމަވެރި، ވަރަށް ބިރުގަންނަ ހާދިސާ އަޅުގަނޑުގެ ހަޔާތުގަ އަދި މި އެ ދިޔަ 15 މީހުންނަށް ވެސް. ދިޔަ އަނެއްހެން ވާކަން އިނގުނީކީ ނޫނޭ. ހަމަ ދިޔައީ. ދުއްވަ ދުއްވަ ހުއްޓަ ހަމަ ދިޔައީ. ހަމަ ފަހެއްކޮޅު ހަމަ ގަނބާލި. މިބުނީ އޭތި ގަނބާލުމާ ދޭތެރޭގަ ނެގީ 2 މިނެޓު 3 މިނެޓެއް ހާއިރު ވަގުތުކޮޅެކޭ ނެގީ. އެ ވަގުތުކޮޅުގެ ތެރޭގަސް މި ފޯނެއް ކޮށްލާނެ ހާ ވަގުތުވި. ދެން އެ އަނިޔާއަކަށް ބަލާލާއިރު އަނެއްހެން މާބޮޑު އަނިޔާއެއް ނުވި. ދެން މުސްކުޅި ފުރާގެ 65 ވެފަ ހުރި އަންހެނަކު އެއްކަ ބަންޑުން ޖަހާލަން ވީ ވަގުތު އަޅުގަނޑުމެން ދިރުނބާކޮޅުން ދަމާނުގަނެވިގެން އޭނަ ކުޑަކޮށް ލޮނުކޮޅެއް ބޮވި. އެކަހަލަ ހާދިސާއެއް ހިނގި. ދެން އެތަނުގެ ސިއްހީ މަރުކަޒުގަ މި 65 ވެފަ އޮތް މީހާ މި ފެންނަ ދެ ބުރެއްގެ މަތިން މި އެޑްމިޓް ކޮށްލާ ހަދާލާ ދެ ފުޅި ވަރު އައިވީއެއް ގުޅާލާ ހުސްކޮށްލާ އެނގޭނެ. ދެން އޭނަ ދޫކޮށްލިއިރު ގާތްގަނޑަކަށް 12 ޖަހާފި ރޭގަނޑު. އެއްބުރު ދޫކޮށްލާފަ އަނެއްކާ ދެވަނަ ބުރަކަށް ވެސް ހަމަ ސަކަރާތްވެގެން އެތަނު އެޑްމިޓް ކޮށްލި. ދެން އޭގެ ފަހުން ގެނައި ގޮތަށް ހަމަ އިންޝާﷲ އިރާދަ ކުރެއްވިޔާ ވަރަށް ރަނގަޅު. ދެން އެ ކުދިން ސަލާމަތް ކުރަން ފުރަތަމަ ކުރި މަސައްކަތަކީ މި ފެންނަ އަޅުގަނޑު ގެންދިޔަ ދެ ސީޓު. ދެ ސީޓު ދަމާގަތީ. ލައިފް ޖެކެޓަކާ ނޯޅޭ، ލައިފް ޖެކެޓްތައް ހަލާކުވެފަ ހުރީމަ. ދެ ސީޓު ދަމާގެންފަ ފައިބާ ވޭސް ކަނޑުތެލެ ހަމަ އަޑު ކަނޑާގެން ނުދޭ. ދެން އޭރު ފަތަން އިނގޭ ދެން އަނެއް ދެ ކުދިން އެމީހުންގެ އަތްދޮރުގަ އިނީ. އެ ބަންޑުން ޖަހާލި ވަގުތު އެކުދިންނަށް ލޮނުކޮޅެއް ބޯން ދިޔުމުގެ ފުރުސަތު ނުދީ، އެމީހުން އަވަހަށް އެ އެތީގަ މި ހިފެހެއްޓި ބަންޑުން ޖަހާލި ލޯންޗުގަ. ހިފެހެއްޓީމަ އެ ދެ ކުދިން ސަލާމަތް. ދެން އަޅުގަނޑު ބެލި ކުއްޖާ އަޅުގަނޑު އޮންނާނެ ސީޓު މަތީގަ ބާއްވާފަ. ދެން ތިބި ކުދިންކޮޅު މި އަރުވާލި އަވަހަށް މައްޗަށް ފަތަން ނޭނގެ. ދެން ތިބި ކުދިން ތިބީ ހަމަ އެއްކަލަ ބޭރު ކާރީގަ ހިފަހައްޓާލަން ހަމަ ތިބީ. ދެން ހަމަ 5 މިނެޓެއް 10 މިނެޓެއް ހާއިރު ތެރޭގަ ލޯންޗަށް ޖައްސާފި. ދެން ވަރަށް މަޑު. އެވަގުތު ވީގޮތަކީ ހުރިހާ އެންމެން ފޯނުތައް ދިޔައީކީ ނޫން. އަޅުގަނޑު މޫދަށް ފައިބަން ކުޑަމީހަކު ގޮވައިގެން ދިޔައިރުގަ ވީގޮތަކީ އަޅުގަނޑު ފޯނު ކައްޕިއަތަށް ދީފައި ދިޔައީ. ދެން މި ފެންނަ ކައްޕި ހުރީ އެތާ މަތީގަ. އޭނަ އެ ބަންޑުން ޖަހާލި ބޮނޑީގަ އަޅުގަނޑު ފޯނާ ކައްޕި ފޯނާ ދެ ފޯނު ހިފައިގެން އޭނަ އެރީ އެ ބަންޑުން ޖަހާލި މި އަނެއް ލޯންޗު މައްޗަށް. އަޅުގަނޑު ބުނި ފައިބަމުން ވެސް މީ އަޅުގަނޑު ފޯނަށް ވަރަށް ފޯނު އަންނާނެ. ދެން އަޅުގަނޑު ފޯނު ދީފަ އެމީހުން ސަލާމަތް ކޮށްލާ ވަރަށް ވަލި ފޯނު ވެސް ފޮނުވާލި އެއްގަމަށް ފޮނުވާލިއިރުގަ އަޅުގަނޑަށް ފޯނު ލިބުނީ އެރޭގެ 7 ގަޑި ބައިގަ. އޭރު އެ ލޯންޗުން ދިޔަ އަންހެނަކު އަޅުގަނޑު ފޯނަށް ޖަވާބުދާރީ ވާނެ. އެބޭފުޅާ ބުނި ޕޮލިހުންނާ ވަރަށް ގިނަ މީހުންގެ ގުޅުންތައް އަޅުގަނޑު ފޯނަށް އައި ވާހަކަ. ޕޮލިހުން ވެސް ހަމަ މި ރާތޮޅު ޕޮލިހުން ވެސް އޭގެ މައުލޫމާތު ހޯދާ އޭތި ކަންތައް އޮޅުން ފިލުވާ ހެދި ވާހަކަ. އެހެމަ އެ ދެ ފޯނު އޮތީމަ މުވާސަލާތީ ގުޅުން އޮތީމަ އެއްޗެހި އެއްކޮށް އިހާ މީތި މިހާ އަވަހަށް ސަލާމަތްވެ މަގު ފަހިވި. ހަތަރު ފޯނު އެކަމު ގެއްލި ދިޔަ. އެބޭފުޅުން މިހިރި ފެންނަ އަޅުގަނޑު އެންމެ ފުރަތަމަ އުނގޫފާރު ޕޮލިހަށް ގުޅާފަ މިހިރި ފެންނަ މީދޫ ޕޮލިސް އިންޗާޖާ ގުޅީމަ ހަމަ އެމީހުން ހަމަ ވަގުތުން އެމީހުން ވަރަށް ބިޒީކޮށް އުޅުނު ދުވަހެއް. ވަރަށް ބިޒީކޮށް އުޅުނު ދުވަހެއް. ކޮންމެސް އިވެންޓެއްގަ އެމީހުން ހަރަކާތްތެރިވަމުން ދިޔަ ދުވަހެއް. އެމީހުން އެ އަޅުގަނޑު ގުޅާފަ އެ ވާހަކަ ބުނީމަ ހަމަ އެމީހުންގެ އިވެންޓު ވެސް ހަމަ ރީއްޗަށް ހުއްޓުމަކަށް އައި. އައިސް ހަމަ މުޅި އަތޮޅު އެމީހުން މި އެ ހިސާބުގަނޑު ނޫން، މި ސަބީން އަތޮޅު ހުރިހާ ހުރި ޕޮލިހަކަށް ގުޅާގެން އެ ހުރިހާ ލޯންޗުތަކަށް ހަމަޖެއްސި. އެމީހުން މަޑިވަރަށް ވެސް ގުޅާ ހެދި. މި ޅަވިޔަނި އަތޮޅަށް ވެސް ގުޅާ ހެދި. އެމީހުން މި އުނގޫފާރު ޕޮލިހުން އޮވެ ހަމަ އެ އަތޮޅު އެއްކޮށް ހަމަ ކަވަރުވާ ވަރަށް ހަމަ ގުޅާ އޭގެ އެހީތެރިކަން ހަމަ ފޯރުކޮށްދޭން ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްފި. އެކަމަކު ވާގޮތަކީ އެހާ ދުރުވީމަ ގަޑި ދެގަޑިއިރު ފަހުން އެ ހިސާބުން ގާތްގަނޑަކަށް މި ފޯރުކޮށްލަނީ. އެހެމަ ފުނަދުއަށް ނިލަންދު ހަމަ ވަރަށް އަވަހަށް. ދެން ނިލަންދުގެ ލޯންޗު ޖެޓީ މީހުން ދެން ހަމަ ވަރެއް ނެތޭ ބުނެ ހަމަ ހަވީސް ވަރަށް ސަޅި އޭތި. ކަނޑޫދުއާ ދެން އެ ދޭތެރެ މެދަށް ގާތްގަނޑަކަށް އައި މޭލު އަޅުގަނޑަކަށް ކިޔާކަށް ނޭނގެ. އެކަމަ މޭލު ބަލާލާއިރުގައި ގާތްގަނޑަކަށް 10 ވަރަކަށް 15 ވަރަކަށް މިނެޓު އޮތް. އެ މިނެޓު ތެރޭގަ އެ ވަގުތު އަޅުގަނޑުންނަށް ލިބުނު ނަމަ، ނިލަންދު ފަޅަށް ވައްދާލެވުނީސް. ނިލަންދުއަށް ގޮސް ހަމަ އެ ރަށަށް އެ ހުރިހާ އެންމެން ބޭލިއިރުގަ ހުރި އަންނައުނާ ކާބޯތަކެއްޗާ އެ ހުރިހާ އެއްޗެއް ގެނެސް ހަމަކޮށްފަ، ނިލަންދު ކައުންސިލުންނާ ނާއިބު ރައީސާ، އަތޮޅު ރައީސާ، އެ ހުރިހާ އެންމެން ވެސް ވަރަށް ރަނގަޅު. ވަރަށް އޯގާތެރި އެ ރަށު ރައްޔިތުންނާ ހުރިހާ އެންމެން. އަދި ލޯންޗު ޖެޓީ މީހުން ހަމަ އޭތި އެހެލުމަށާ ނެގުމަށާ އެރޭ ދެގަޑި 15 އިނގަބާރަ އޭތި އެހެލާ ހުރިހާ ކަމެއް ނިންމާފި އެ ރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން. ދެން އެއީ ހަމަ ނަމޫނާ އަޅުގަނޑުމެންނަށް ހަމަ ލިބުނު ތަނެކޭ އެއީ އޯގާތެރިކަމު. ކައުންސިލް، މި އަތޮޅު ކައުންސިލް ދެން ކިޔާން ފުރަން ވަންދެ. ދެން އަޅުގަނޑުމެން މި ފެންނަ އިންނާނީ ހޮނިހިރު ދުވަހު މިކޮޅަށް އަންނަން ނިންމާފަ. ދެން އެ ހުކުރު ދުވަހުގެ ރޭ ނިލަންދު ކައުންސިލާ އަތޮޅު ކައުންސިލާ ދެމީހުން ބޭއްވި ބައްދަލުވުމެއްގަ އަޅުގަނޑުމެން ބުނި މި ރަށަށް ލައިދެން ވެންނު އެހާ ކުޑަކުޑަ ލޯންޗެއްގަ މި ހާދިސާ ހިނގާފަ އޮތީމަ ވަރަށް ކުދިން ނަފްސާނީ ވަރަށް ބިރުގަން. އެމީހުން ބުނި ތަނަކަށް ގުޅާލާ ދެން ބުނި، އޭނަ ހަމަޖެހި ކޮންއިރަކަށް ބުނި ދަތުރު ހަމަޖައްސާދޭން. އަހަރެން ބުނި 4 ޖަހާއިރު ބުނީމަ 4 ޖަހާއިރު މީހުން ލޯންޗް ހަމަޖައްސާދީފަ، އެރަށު ކައުންސިލުން މިރަށަށް ލައިދީފަ، އެ ދެބޭފުޅުން ވެސް ދުރުވި. ނިލަންދޫ ކައުންސިލާ އަތޮޅު ކައުންސިލުގެ ރައީސާ އެ ބޭފުޅުން މިރަށަށް އައިސް އެ ދެބޭފުޅުން މިތަނުން ކޮފީކޮޅެއް ބޯލާގެން އެމީހުން ފުރާގެން އެތި. އެހެމަ މިހާރު ދެން ﷲ އިރާދަފުޅު ކުރެއްވިއްޖިއްޔާމަ، މި ދަތުރުކުރި ހުރިހާ މީހުންގެ ހާލަތު އިރާދަފުޅު ކުރެއްވިއްޖެ މިހާރު ވަރަށް ރަނގަޅު. މިހާރު އަޅުގަނޑުމެން އައިސް މިތިބީ އުނގޫފާރުގަ. އެކަމަކު އެހެން ނަމަވެސް ދޭތެރެ ދޭތެރެ މި ހަނދާންތައް ބައެއް ކުދިން ހަމަ ވެގެން އެ ކުޑަކޮށް ގަބުޖެހިލާ ގޮތްވޭ. އެކަމަކު އެހެން ނަމަވެސް އެކަމަކު އެހާ ބޮޑެތި ގޮތްތަކެއް ނުވެ ހަމަ ހުރިހާ ކުދިން ހެޔޮ ހާލުގަ ތިބިކަން ފާހަގަ. ﷲ ޙަޟުރަތަށް ހަމަ ޙަމްދު ކުރަން މި ކަމުގަ ﷲ އިރާދަފުޅު ކުރެއްވިއްޖެ. މި ވަރަށް ބޮޑު ނިޢުމަތެއް މާތްކަލާނގެ ދެއްވި. ހަމަ ޝުކުރު ކުރަން އިރާދަ ކުރެއްވި މި ކަމަށް ސަލާމަތް ކުރެއްވީތީ. ދެން އަޅުގަނޑު ބުނެލަން އޮތް އެއްޗަކީ، އަޅުގަނޑުމެންގެ އާއިލާގެ ފަރާތުން ނިލަންދޫގެ ރައްޔިތުންނަށާ އަދި ނިލަންދޫގަ ތިބި ކައުންސިލަރަށާ އަދި ރައީސް މި ރައީސަށާ އެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ އާއިލާގެ ފަރާތުން ނިހާޔަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އިރާދަފުޅު ކުރެއްވިއްޖެ މި ބަޔަކަށް އޯގާތެރިވެގެން ހިތްހަމަޖެހިގެން ކަމެއް ދިމާވީމަ ލިބޭނެ ހަމަ އެންމެ އުފާވެރި ކަމެއް ސަބީނު ތޮން ނިލަންދޫން އެ ދައްކައިދޭ. މީތި ނަމޫނާއަކަށް ބަލާގެން ހުރިހާ ހިސާބެއްގަ އުޅޭ މީހުން ވެސް ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ފާހަގަކުރަނީ. މިހާރު އަޅުގަނޑު ބުނެލަން އޮތް އެއްޗަކީ މީ ވަރަށް ބޮޑު އިބުރަތެއް. މަޑަސް ގަދަޔަސް ސަލާމަތީގެ ކަންތައްތައް ވަރަށް ރަނގަޅަށް ފުރިހަމަވުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. އެ މުހިއްމު ކަމެކޭ މިބުނީ މިއޮއް މަޑު ދުވަހުގަ މި ހިނގި ހާދިސާގަ ބަންޑުން ޖަހާލާއިރުގަ ހަމަ ނެތް ލައިފް ޖެކެޓު އެއްކަމެއްވެސް. އެހެންވެ ކަނޑު ދަތުރުފަތުރު ކުރާއިރުގަ ސަލާމަތީ ހަމަ ހުރިހާ ކަމެއްވެސް ހަމަ މި ފުރިހަމަކޮށް ބެހެއްޓުމަކީ މި ވަރަށް ދަތުރުފަތުރު ކުރާ ފަސިންޖަރުންނަށް މި ވަރަށް މުހިއްމު ކަމެއް.